ก็บ่สามารถจัดได้นะ ฉะนั้นถ้าว่าบ่ได้ไปไหนก็มานั่งอู้นั่งจ๋านะ เพราะว่าสถานีเฮาก็บ่ใจ้ว่าเคลื่อนย้ายค่ายตี้ เซาะหารถหาลา เซาะหาคนขับรถ ไปส่งวัดปากตางเจริญกั๋นละบ่า เอ้ยนะ ตุ๊ลุงจะไปเข้ารายก๋านปู้นนา เอ้ยนะ อันก็บ่ใจ้เก่า สถานีมันจู๋ตี้เนี่ย เพราะว่าจู๋เก้ากลางเนี่ยเนาะ ก็เถิงเวลาบ่ได้ไปไหน ติดศาสนกิจตี้ไหน ตุ๊ลุงก็ไปมาเข้ารายก๋าน นั่งอู้นั่งจ๋าเนาะ ฉะนั้นวันนี้มาปะกั๋นก็ตรงกับวันพระวันศีล เดือน 7 ออกมานี่ 8 ค่ำแล้วก็เนี่ยเนาะ ศรัทธาญาติโยม วันนี้ก็เป๋นวันพระวันศีลวันเสาร์ เสาร์ห้าตวยนะ เสาร์ตี้ 5 นับว่าเป๋นวันดี วันดีวันมงคลแหมวันนึ่งเนาะ ศรัทธา วันใดตี้มันเป๋นวันดี เป๋นวันมงคลหมดอะ ศรัทธา เฮาบ่เจ็บบ่เป๋น เฮามีเรื่องมีราวหยังก็เป๋นวันมงคลหมดอะนะ มีดจับผ้าบาด ก็เป๋นวันดีอะ เมื่อว่าวันนี้วันดี เอาละ ตุ๊ลุงก็บ่หื้อเสียเวลานักไปกว่านี้ ตุ๊ลุงจะเล่าธรรมก่อนเนาะ ศรัทธาญาติโยม เศรษฐีหลงโลก เตสน์ เพราะว่าพระธรรมเทศนานี้เทศน์แบบปฏิภาณโวหารเริง เศรษฐีหลงโลก นี่ เปิ้นว่าใจ๊เตสน์ได้ในงานศพก็ได้ สำนวนโดยอาจารย์ศรัทธาคุณเนี่ย สงวนลิขสิทธิ์ และก็ผูกละ 20 บาท จะเป๋นจาใด ถ้าว่าคาถาแล้วก็ต๋ามลำดับไปต๋ามขั้นตอนเนาะ บัดตั้งนะโมละ เจ้าตั้งแล้วนี่เนาะ ชั่วโมงแรกเนี่ยตั้งละ คาถา คาถาบาลีเปิ้นบอกว่า อัปปะกัญจิตัง ชีวิตมาหุ ธีราติ ต่อไปนี้ก็ตังต๋นตั๋วแห่งอาตมาภาพก็จักน้อมนำเอาธรรมะกำสอนขององค์บวรสัมมาสัมพุทธเจ้า อันพวกเฮาจาวพุทธได้เคารพบูชานับถือไว้เหนือหัวเหนือเกล้า มาแสดงจี้แจงบรรยายเนาะ หรือว่ามาอู้แบบภาษาเมือง ภาษาคนเมือง หื้อฟังหื้อเข้าใจ๋ง่ายนะ ก็เปื้อว่าวิวัฒนาการไปต๋ามยุคต๋ามสมัย บางเตื้อบางทีนี่บางชุมชน ก็ยังบ่ใค่เข้าใจ๋กั๋นว่า เอ๊ะ ตุ๊เจ้า ปอตุ๊เจ้าตั้งต้นบรรณะโอกาสบัดนี้เนี่ย บางคนก็แสดงความบ่ใค่ปอใจ๋ บ่ใค่ศรัทธาอี้โล ออกมาตันทีอี้ก็มี น่าสมเพชตี้ว่าเปิ้นว่านะ ตี้สุด น่าสมเพชตี้สุด ยังเข้าใจ๋เอาเองว่า เออ บ่ใจ้ธรรม บ่ใจ้เตสน์ธรรมแต๊ๆ อี้โล ถ้าเตสน์ธรรมแต๊ๆ ขึ้นต้นก็จะต้องว่า เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา เออ อันนั้นนี่เป๋นเตสน์แต๊ เออ ความจริงก็เป๋นธรรมดี เปิ้นว่าเป๋นอัน เป๋นธรรมดี มีสาระกำสอนอยู่ อันเกจิอาจ๋ารย์สมัยก่อนได้เลเปลงเขียนไว้ บ่ใจ้จะหลง จะลบหลู่ธรรมกำบ่าเก่า ธรรมบ่าเก่าเสียเลยเนี่ย ก็ยังใจ๊เตสน์กั๋นอยู่ทั่วไป แต่ว่าลูกหลานคนยุคใหม่ไฟแฮงนี่ คนยุคใหม่สมัยใหม่มันฟังบ่ใค่เข้าใจ๋อี้โล มีแต่ป้ออุ๊ยแม่อุ๊ย คนเฒ่าคนแก่ บ่กี่คนปอฟังตี้จะฮู้เรื่อง แต่ก็ได้ผละอานิสงส์บุญเหมือนกั๋น หวังว่าศรัทธาสาธุชนก็คงจะเข้าใจ๋ต๋ามนี้เน่อ ก็ข้อสำคัญอยู่ตี้มีความตั้งใจ๋บ่หวั่นไหวไปในอารมณ์อื่น โดยว่าวันนี้ ป้อแม่ปี้น้องศรัทธา ได้มาโฮมทำบุญอุทิศแผ่กุศลนะบุญไปหื้อผู้ตี้ล่วงลับดับขันธ์ไปสู่ปรโลกไปหน้า นี่ เป๋นผู้ตี้ศรัทธาเจ้าข้าตังหลาย เฮาไปเป๋นประธานเป๋นเจ้าภาพก็คือ ได้มา เปิ้นก็เอาการ์ดเนาะ เอาบัตรไปเรียนเจิญ ญาติมิตรสหาย ตี้ผู้เคารพนับถือ มีผู้ตี้เคารพนับถือมาโฮมก๋านโฮมงานเป๋นเกียรติแก่ผู้ตี้ล่วงลับดับขันธ์ไป เนี่ย บ่มีวันกลับ ความจริงมาเป๋นเกียรติแก่เจ้าภาพเน่อ และก็ญาติปี้น้องลูกหลานตี้ยังมีจีวิตอยู่ ตี้คนตี้เปิ้นต๋ายไปแล้วเนี่ย เหลือแต่สรีระซากศพเน่อ นอนสงบอยู่ในหีบในโลง บ่ฮู้พฤติกรรมก๋านแสดงความดีใจ๋ ความเสียใจ๋ หรือว่าจะยินดีสีขา เปิ้นนอนสงบนิ่งอยู่ในโลงปู้นแล้วนะ อันนี้แหละสัจธรรมตี้หันเฉพาะหน้าของสาธุชนทุกท่าน ฉะนั้นจึงน้อม จงน้อมพระไตรลักษณ์มาเป๋นกรรมฐานอยู่เสมอ เพราะว่าคนเฮาทุกคนนี้หนีบ่ป๊นในวัฏฏะสัจธรรม ในกฎสัจธรรม อันนี้ก็เกิดมาโดยความสลดสังเวชเนาะ กฎสัจธรรม ปุถุชนคนเฮานี่ เปิ้นว่าปุถุชนคนอย่างเฮา เปิ้นว่าปออู้หื้อความเข้าใจ๋ข้างใด จิตใจ๋มันก็ฝ่อห่อเหี่ยวอี้โด ก๋านเฮาอู้เรื่องความต๋าย จิตใจ๋มันบ่ใค่โมนนะ มันห่อเหี่ยวไป มันหมดเรี่ยวหมดแรง เป๋นตุ๊กข์กังวล หมดอาลัยต๋ายอยากนี่ บ่อยากจะกึ๊ดประกอบกิจก๋ารงานใดๆ ป่อยจีวิตไปวันๆ รอวันต๋ายอี้โด เพราะเหตุใดจึงกึ๊ดอย่างนั้น ก็เพราะเหตุว่าปุถุชนคนเฮานี่ บ่ฮู้บ่เข้าใจ๋กฎของสังขาร สังขารธรรม ตี้พระพุทธเจ้าเปิ้นได้ตรัสไว้ว่า สัพเพ สังขารา อนิจจา สังขารตังหลายนี่มันตึงบ่หมั้นบ่เตง บ่ยั่งยืนคงตี้ เพราะว่ามองโลกในตางเพลิดเพลินรื่นเริงสนุกสนานสำราญใจ๋ บ่ได้หวาด บ่ได้โหนกึ๊ดพิจารณาว่า เออ คนเฮาเกิดมาแล้ว กาลเวลามีจีวิตอยู่ในโลกนี้อย่างน้อย มีบ่น้อยนัก กาลเวลาผ่านไปก็ยังกืนกิ๋นจีวิตอายุของคนเฮา หื้อหมดเส้งไป เส้งไป แล้วก็แก่ไปตึงวันตึงวันทุกเวลานาทีนะ ดังบาลีตี้พระพุทธเจ้าเปิ้นกล่าวรับรองไว้ว่า กาโล มัสสติ ภูตานิ สัพพะเนจะ สหัสสตานา สตานา เนี่ย เปิ้นแปลว่า ก๋าลเวลานี่ ลงไปย่อมกืนกิ๋นนะ ย่อมกืนกิ๋นสรรพสัตว์และตั๋วมันเอง นี่นะ ก๋านตี้เฮาจะมีอายุยืนอยู่ในโลกนี้ยืนยาวนั้น ก็อยู่ตี้บุญกุศลตี้ใผมันได้ทำไว้ ได้สร้างไว้ สะสมไว้ในจาติปางก่อนนะ พระพุทธเจ้าเปิ้นก็ตรัสเพียงย่อๆ สี่ข้อเนาะ สี่ข้อมีหยังพ่อง ข้อตี้นึ่งนี่บุญมาก่อนละ นึ่ง บุญ หมั่นทำบุญ หื้อตาน ทำบุญ จ้วยเหลือสังคม คนตุ๊กข์ไร้เข็ญใจ๋ คนตุ๊กข์คนยาก ทำหื้อเกิดปีติอิ่มเอิบใจ๋เน่อ สุขใจ๋เน่อ ก๋านเฮาทำบุญไปแล้วนะ ทำหื้อเกิดจีวิตจิตใจ๋แจ่มจื้นเบิกบาน อิ่มอกอิ่มใจ๋ อันนี้คือบุญ ข้อตี้สอง กุศล กุศลหมายเถิงผู้ตี้ฮู้ดี เปิ้นว่าฮู้ดีฮู้ชั่ว ฮู้บาปฮู้บุญ ฮู้คุณฮู้โต้ษ ฮู้กรรมทั้งปวง นี่ กุศลนี่นะ คือความงาม และข้อตี้สาม อาหารเน่อ อาหารนี่อยู่ในตี้มีอากาศถ่าย สุมาเต๊อะ อากาศ สุมาเต๊อะ บ่ใจ้อาหารเน่อ อากาศ ต๋าคนเฒ่าได้ ข้อตี้สี่นี่อากาศ อยู่นอนตี้มีอากาศถ่ายเท บ่มีอึบอับนะ อากาศต้องถ่ายเทได้สะดวกสบาย อากาศต้องโปร่งใสบริสุทธิ์ นำมาซึ่งสุขภาพสมบูรณ์แข็งแรง หายใจ๋ได้เต็มปอด ถูกอนามัยเนี่ย สมบูรณ์ แล้วก็ข้อตี้ห้า จิตเน่อ จิตก็ได้แก่ความนึกคิด อารมณ์ จิตปราศจากความโลภ ความโกรธ ความหลง นี่ จิตเฮานี่นะ ปราศจากความโลภ ความโกรธ ความหลง จิตใจ๋ตี้มีงดงาม บ่ฟุ้งซ่านนะ จิตใจ๋ตี้บ่ลุ่มบ่หลง บ่ไปคิดอิจฉาริษยาใผนะ มีจิตใจ๋งดงาม บ่คิดอิจฉาริษยา บ่ผูกอาฆาตพยาบาทปองร้ายจองเวรจองกรรมใผ มีเมตตากรุณาเน่อ บ่เบียดเบียนคนและก็สัตว์ หื้อได้ตุ๊กข์ระกำลำบาก หื้อได้ฮับความตุ๊กข์ ก็จะส่งผลหื้อเป๋นอานิสงส์หื้อเฮาอายุหมั้นยืนยาวเน่อ ศรัทธานะ สำหรับมนุษย์คนเฮานี่นะ คนเฮาเกิดมานี่เปิ้นโดยเฉลี่ยอายุนี่ประมาณว่า 80 ปี๋กั๋นเน่อ ดู เต้ากับพระพุทธเจ้า พระพุทธเจ้านี่มีพระชนมายุอยู่ 80 พรรษานะ แต่ก่อนปี๋วันเดือนก่อนนี่มันจะจ๊าเนาะ โอ้ 80 ปี๋นี่มึนเน่อ บ่าเดี่ยวนี้ก็เดี๋ยวก็ 15 ค่ำ หมุนแกวด หมุนแกวดอะ ก็เดี๋ยวก็ศุกร์ ก็เดี๋ยวก็เสาร์ มันเวยเนาะ คนบ่าเก่านี่ บ่าโต 60 นี่ผ่อสีเฒ่าขนาดนะ บ่าเดี่ยวนี้ 70 80 นี่ยังดูหุ่นดีอยู่ก็มีนะ โดยเฉลี่ยนี่ เพราะว่ามนุษย์คนเฮานี่อายุประมาณ 80 ปี๋อะ ปัจจุบันนี่มีน้อยเน่อ สุนัขะนี่มีอายุอยู่ 15 ปี๋ว่ะ โอ้ เป๋นหมานี่นะ ศรัทธา อายุมันมี 15 ปี๋ว่ะ คนไปหลู่มันมาดู จ๊างนี่มีอายุเต้าใด 100 ปี๋ว่ะ ดู จ๊างนี่นะ อายุหมั้นยืนยาวเลยเฮาอะนะ เฮาจะฝ่าฝืนกฎของธรรมชาติบ่ได้ อย่างป้อแม่ปี้น้องศรัทธาตี้เกยได้ฟังธรรมมหาวิบากว่าไว้ว่า บางคนต๋ายแต่ในต๊อง บางคนก็ได้ 2 ปี๋ 3 ปี๋ต๋าย จะสั้นหรือจะอายุยืนยาว เรื่องบุญนำกรรมแต่งนะ เรื่องของบุญนำกรรมแต่งตี้เฮาได้สร้างขึ้นไว้ จะมีจีวิตอยู่ชั่วฟ้าดินสลาย มันก็เป๋นไปบ่ได้นะ มันก็เป๋นไปบ่ได้ ศรัทธา จะเป๋นอมตะ จะอยู่จ๋นต๋าย มันก็มี แม้แต่พระพุทธเจ้าเปิ้นยังเข้าสู่นิพพานน่ะเนาะ ความจริงคนเฮานี่ก็จะอายุน้อยหรือนัก หนุ่มหรือแก่ก็ต้องทนตุ๊กข์ทรมานสังขารอยู่ประจ๋ำ ภวโรคาพยาธิมาเบียดเบียนอยู่ทุกผู้ทุกท่าน มันตึงมีเหมือนกั๋นหมดอะ โรคภัยไข้เจ็บ สำโพคนนี่โต้ ตุ้ยปี๋ดีงาม มีโรคภัยไข้เจ็บประจ๋ำตั๋วเนี่ย มันตึงมีโลนะ เพราะว่าเปิ้นว่าตั๋วนะ เปิ้นก็ตึงนัดไปโฮงยาอยู่อั้นน่ะหมอ ก็ความเข้าใจ๋ในสภาวะธรรมดานะ เป๋นธรรมดา มันจะล่วงป๊นไปบ่ได้ มัจจุราชหรือว่าเตวทูตตังห้านะ เกิด แก่ เจ็บ ต๋าย พลัดพรากจากกั๋นเนี่ย เฮาห้ามมันบ่ได้ลูก ต๋ามความจริงนะ เปิ้นว่านะ เป๋นสิ่งตี้สำคัญนะ ความจริงเป๋นสิ่งตี้สำคัญ ในตี้สุดจีวิตของทุกคนก็ต้องจบลงไป จบจีวิตไปนะ ดังจะยกนิทานนะ นิทานนี่นะ เศรษฐีนี่นะ ศรัทธา ดังจะยกนิทานเป๋นคติธรรมข้อคิดเน่อ หื้อป้อแม่ปี้น้องศรัทธานาบุญได้ฟังกั๋นต่อไป เปิ้นว่ายังมีเศรษฐีคนนึ่งเน่อ เศรษฐีคนนี้นี่ ปุดโต้ เปิ้นอันหมั่นไปปู๋จากราบไหว้เทพเจ้ากู้วันกู้วันวะ แล้วก็ตั้งความปรารถนาว่า ขอเต๊อะ ขอหื้อข้านี่อายุยืนยาวเถิง 1,000 ปี๋เต๊อะอี้นะ ขอเทพเจ้าตังหลาย เตวบุตรเตวดา พญาอินทร์พญาพรหม ข้าขออายุข้าเนี่ยเถิง 1,000 ปี๋เต๊อะอี้นะ เทพเจ้าตี้เปิ้นสิงสถิตอยู่ในรุกขะต้นไม้ เปิ้นก็บอกว่า โอ้ย มันเป๋นก๋านฝืนกฎธรรมชาติเน่อต้านเศรษฐี แม้จะมีอายุยืนยาวก็บ่มีความสุขนะ นี่อั้น ก็ถ้าว่าติดสลีตีนอนหั้นน่ะ 120 ก็ได้ก้า แต่เศรษฐีก็บ่เจื้อฟังว่ะนะ อ้อนวอนบ่ลดละ อ้อนวอนติ๊กๆ อะ ขอเต๊อะ อันต้านเทพเจ้า ขอหื้อข้าพเจ้านี่อายุเถิง 1,000 ปี๋เต๊อะนะ เทพเจ้าอดบ่ได้ก็จึงบัญชาหื้อเศรษฐีมีอายุเถิง 1,000 ปี๋อะดู เศรษฐีก็ดีอกดีใจ๋ โอ้โต จะได้อายุยืนยาวหมั้นยืนยาว 1,000 ปี๋ละอี้นะ เพราะว่าอายุเศรษฐี 60 ปี๋ก็มีภรรยาเนาะ ภรรยาคนแรกเนาะ ก็ต๋ายไป แล้วก็แต่งงานใหม่ อายุได้ 90 ปี๋ ภรรยาคนตี้สองก็ต๋ายไป ดู ขนาด 90 ปี๋นะ อายุได้ 90 ปี๋ก็แต่งงานแถมเนี่ย ตึงลูกตึงหลาน ตึงเปิ้นบ้านเปิ้น ลูกหลานเมีย ลูกฮักเมียแปงเนี่ย มีหลายโหลอะ มีลูกมีหลานเต็มบ้านเต็มจองว่ะนะ เพราะว่าเมียของเปิ้นอายุ 80 90 ก็ลุ่มหายต๋ายจากไป เปิ้นก็เอาใหม่นำติ๊กๆ เองอะ เอาเข้า เอาเข้า จาวบ้านจาวจองก็ลุ่มหายต๋ายละไปว่ะดู อายุได้ 120 ปี๋ ภรรยาคนแรก คนตี้สาม ตี้สี่ ตี้ห้า ก็ต๋ายกั๋นหมดว่ะดู จ๋นบ่มีใผตี้จะไปแอ่วหาแล้ว จาวหมู่จาวจุมก็ลุ่มหายต๋ายละหมด คนตี้เกยอู้เกยจ๋ากั๋น จิบกาแฟ นั่งอู้นั่งจ๋ากั๋นก็ไปก่อนแล้ว ลูกเก้าของเปิ้นอายุ 90 ป๋าย ป้อเอ้ย เฮาอยู่บ่ได้ เฮาไปก่อนแล้วเลย ลูกเก้าอายุ 90 ป๋าย ต๋ายก่อนอะ ป้อมันยังปิ๊นหยังได้วะเนาะ อู้ แล้วก็อยู่คนเดียวเอกอะนะ เศรษฐีก็บ่จ่างจะไปแอ่วไปแหวงตี้ไหนอะ จาวหมู่จาวจุมลูกหลานตังหลายก็ต๋ายละหมด อยู่คนเดียวเปลี่ยวเอกา เฮ้ยดู เศรษฐีก็เริ่มเบื่อหน่ายจีวิตแล้วกั๋นนั่นน่ะ หั้น เนี่ย เปิ้นว่าฟัง เศรษฐีก็เริ่มเบื่อหน่ายจีวิต ยืนฝืนธรรมชาติ อายุหมั้นยืนยาวเนี่ย มันฝืนธรรมชาติ จึงไปไหว้เทพเจ้า ขอหื้อข้าพเจ้าเนี่ยบันดาลหื้อเศรษฐีเนี่ย ต๋ายวันนี้ไป ต๋ายวันนี้ไปว่ะ เทพเจ้าลงโทษทรมานวางเฉย เนี่ย วางเฉย ก็มันทำสัญญามันล็อกไว้แล้วนี้ มันแก้ไขบ่ได้แล้วเนี่ย ต้านเศรษฐีเอ้ย เศรษฐีก็พยายามว่า ขนาดว่าฆ่าตั๋วต๋ายมันก็บ่ต๋ายอะ อยู่บนดอยมันโดดลงมาก็บ่ต๋ายว่ะ เอาผ้าไปแตงตั๋วเก่า ผ้าจุ๊บว่างอมันยังขามเหลือก็มันเถิงตี้มันก็บ่ต๋ายอะเนาะ โดดลงน้ำ จะดิกน้ำต๋าย โผ ตั๋วยังหายใจ๋ในน้ำได้ว่ะ โอ้ บ่ต๋ายว่ะ โอ้ แตงตั๋วเก่าโดดน้ำก็บ่ปิ๊นสังก็บ่ต๋าย ผลตี้สุด ต้านเศรษฐีก็อ่อนอกอ่อนใจ๋ จะหื้อล้ำเหลือ จะไปนิมนต์ตุ๊เจ้ามาเตสน์ธรรมมหาวินัย ก็ตุ๊เจ้าก็บ่มีแล้วนี่ มรณภาพ เหลือคนเดียวอยู่เดียว อยู่เปลี่ยวเอกา ผลตี้สุดนี่ เศรษฐีก็จ่างจะหื้อเนาะ เอาหีบมาแป๋งโลงอะนะ ต่อโลงเนาะ แป๋งโลงเรียบร้อยแล้วก็ เศรษฐีก็ไปนอนขาบอยู่ตี้ในหีบในโลงหั้นนะ นะ กว้างศอกยาววาหนาคืบ เอ้า ตึงบ่กิ๋นข้าวบ่กิ๋นน้ำ ตึงบ่ลุกมา มันหยังสักอย่างอะ นอนขาบอยู่หั้น จ๋นครบ 1,000 ปี๋เถิงจะต๋ายอะดู ครบ 1,000 ปี๋ก็ต๋ายไป เนี่ย ป้อออกแม่ออกศรัทธาสาธุชนทุกคนทุกท่าน ความต๋ายนี่เป๋นสัจธรรมประจ๋ำโลกเน่อ เมื่อเฮาเข้าใจ๋ความจริงแล้ว จะบ่ถูกอกถูกใจ๋จ๋นเกินไปนะ ในตี้สุดเฮาก็จะต้องต๋ายเหมือนกั๋นหมด ถ้าต๋ายเจ๊า ต๋ายหนุ่มต๋ายกำจะหื้อก็แล้วแต่กรรมใผบุญมันนั่นน่ะเน่อ ศรัทธาญาติโยมตังหลายเน่อ ฉะนั้นขณะตี้เฮามีอินทรีย์จีวิต มีลมหายใจ๋อยู่ จุ่งได้ทำคุณงามความดี สร้างบุญสร้างกุศล เซาะหาปาทะยังข้าวห่อไว้เน่อ โลงเน่อ กิ๋นๆ ตานๆ ไปนะ ในตี้สุดแห่งพระธรรมเตสนาอันนี้เนาะ ก็ตุ๊ลุงก็ได้แสดงธรรมเตสนามา ก็คงจะปอสมควรแก่กาลเวลา เรื่องเศรษฐีหลงโลก ขออายุได้ปันปี๋ ก็จะสมควรแก่กาลเวลา ก็จะขอสมมุติยุติลง ปรุงไว้เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 จบลงไป เศรษฐีหลงโลกนะ หลงเน่อ จบลงไป เอาแล้ว เอาปอนแถมรอบนึ่งกั๋นเนาะ เจ้าก็เอาปอนแล้ว เดี๋ยวนี้ก็เอาปอนแถมรอบนึ่ง แล้วก็ได้อำลาอาลัยกั๋นแล้วเน่อ ก็เดี๋ยวก็ฟังรายก๋านต่อแถมอาจ๋ารย์ต้านพระมหาเสาแก้ว หรือว่าพระครูปริยัติรัตนโชติในธรรมะเพื่อชีวี เอาปอนสัพพีก่อน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอาแล้ว เอา ศรัทธาญาติโยม ตุ๊ลุงก็บริหารเวลามาก็ครบปอดีนะ ก็จบรายก๋านก็เดี๋ยวจะส่งงานหื้อน้องเจเจ รายก๋านอื่นเปิ้นก็จะมาเข้าสู่รายก๋านกั๋นต่อไป ตุ๊ลุงก็จะนำรายก๋านจากลาศรัทธาไปก่อนเน่อ เสาร์หน้าก็มาปะกั๋นใหม่เนาะ เสาร์นี้บ่ต้า เสาร์หน้ามาปะกั๋นแหม โชคดีมีชัยเหมือนกั๋นจุคนจุต้านเน่อ จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง